সিঙ্গারা পয়লা খাই। আহ, খুব টেস্ট। পিয়াজি খাইয়া দেখি, খুব টেস্ট। এখন একটু সমোসা খাইয়া দেখিলাই, টেস্ট আছে নি এগুলাত। বাহ, খুব test. I gave you my heart. ও দেখো রে বউ, আইছিলাম বাজারে দিয়া, বুঝছো নি? বাজারে দিয়া আইয়া লইছিলাম গিয়া পিয়াজি আর সিঙ্গারা। এখন বাড়িত যাইমুগি, গিয়া চার লগে খাইমু, বুঝছো নি? ওই লগে বাজার। তে আর চলো, যাই বাড়িত আমরা। খুব সুন্দর বাজার একটা। ও দেখো বা, পিয়াজি, ও আছে গিয়া সিঙ্গারা, ও আছে গিয়া সমোসা, ও পিয়াজি লইলাম এক বাট করিয়া, ও আছে চানা, অন্য বড় মজার মজার খানি আছে এখানো, গরম গরম পিয়াজি আছে ও। মজার সেও রে বন থাকি আধা কেজি লইয়ার এখন আমরা। ও সেও লইমু আধা কেজি, এরপরে গিয়া চা দি খাওয়া অইবো। কত মজার। ও আছে ইয়ার এখন। বওয়াই দিছি চার ডেক। চা অইরা, তো চা অইতে অইতে আবার দেখাইয়ার আমি কিলা কিতা অর না অর, লগে থাকো অকল। ওবা চা রবো, চা উতরার কিলা, ইয়া মাবুদ। ফেনা ছাড়িয়া তাইন তাইন উতরাইরা, সব কষ বার অই যার চার। বার অইলে পরে দুধ চিনি দিয়া চা বানাইলাইম। তো ইখান আবার মনো করিও না, ইতা কি জাতর চা, কি জাতর ডেক। তো অউ ডেকো চা রান্দা অয়, কারণ গাঁও গেরামর মাটির চুল্লা তো কার যে চা থাকে, ওরকম ডেক থাকে, চার লাগিয়া, তো বালাও অয়, খারাপ অয় না। তো ইটা চার ডেকও। তো অখানো অই গেছে, দুধ চিনি লওয়া অই গেছে, লইয়া এখানো লাড়া অই গেছে, অখন চা ডালিয়া চা গুলা অইবো এখন। ও চা ডালিয়ার, চা ডালিয়ার পরে খাইমু, লগে থাকো অকল, বড় মজার চা অইছে। ও শেষ চা লাড়া। তো ও অই গেছে চা রেডি। তারপরে অইলো গিয়া এখন ধীরে ধীরে সারপ্রাইজ সবর লাগিয়া খুবই মজার সিঙ্গাড়া, সমোসা, পিয়াজু এবং পিয়াজি, যেটাই হোক, তো সবরে তো দেখবা, দেখিয়া কইবা যে তো খাওয়াইতাম পারলাম না, সবে কইবা। তো এর দ্বারা আমি একটু অনুরোধ করমু যে যদি কেউরর ইচ্ছা অয় খাইবার, এগুলা দেখার পরে মনো আফসোস জাগে বা আমার উপরে রাগ উঠে যে আমি কিতা দেখাইলাম, খাওয়াইলাম না, তে অ্যাড্রেস দিবা, আমি অ্যাড্রেস মতো আমি পাঠাই দিমু এগুলা আপনারার চাহিদা অনুযায়ী, ঠিক আছে নি? তো বালা থাকউক্কা, লগে থাকউক্কা, অকল দেখউক্কা। হকল লগে থাকবা, like, share, comment করবা। বালা লাগলে সাবস্ক্রাইবও করবা, করিয়া আমারে উৎসাহিত দিবা, লগে থাকবা। তো দেখউক্কা আমরা কিতা কিতা খাইলাম আর কই গেছলাম থুড়া টুকটাক। তো বালা থাকউক্কা।